ขอเจริญพร ญาติโยมอันเป็นที่รักทั้งหลาย ขออนุโมทนาบุญ ในเวลาค่ำเวลาเย็นเช่นนี้ สำหรับมื้อวานบ่ได้ไลฟ์สดให้ฟังให้เบิ่ง เพราะว่าติดภารกิจ กลับมาจากกิจนิมนต์กะเมื่อยล้า กะเลยถือโอกาสเอามื้อนี้ สำหรับมื้อนี้นั้น ขอนำกลอนแต่ก่อนๆ เพิ่นเอิ้นว่ากลอนไตเติ้ล แต่ว่าอาตมากะสิบ่ค่อยได้กล่าวกลอนไตเติ้ล เวลาไปเทศน์ กะสิเข้าเรื่องไปเลย เพราะว่าสมัยนี้กะคิดว่ามันยืดเยื้อไป แต่ว่าก็แล้วแต่ความถนัดของพ่อแม่ครูบาอาจารย์แต่ละองค์แต่ละรูป ก็เลยขอนำกลอนไตเติ้ลตั้งแต่เก่าๆ มาเว้าให้ฟัง ก็กล่าวเป็นทำนองพื้นๆ เฮานี่ละ คันไปเทศน์หน้าธรรมาสน์ อาตมากะสิเทศน์อีกคีย์เสียงอีกคีย์หนึ่ง คันแม่นเทศน์สมัยแต่เก่าแต่เป็นเณรน้อยกะสิว่าทำนองประมาณนี้ละ เพื่อฟังกันได้ง่ายๆ ฟังได้ชัดเจน เบื้องหน้าต่อแต่นี้ก็ขอเชิญรับชมรับฟังได้ ณ โอกาสนี้ บัดนี้ จักว่าในตอนนี้ แม่ใหญ่เอ๋ย ก่อนที่ฉันสิได้ตั้งกระทู้บ่อนดอกกลอนสาน ขอรายงานคันปรารภ อันกล่าวพรรณนาอ้างเนอ ต่างว่าเป็นกระบองไต คันเสียงฟ้ายเพิ่มให้ฮุ่ง เดือโยมดือจังสิสมมาตรมง มโนตั้งเที่ยงเสมอนะ คำว่าเทศน์นี้เดิม มีอยู่สองประการ ปฏิภาณธรรมเทศนาดอกเป็นบัณฑะ หนึ่งเทศน์ยาว สองเพิ่นเอิ้นว่าเทศน์สั้น ได้ฟังกันอยู่สองแง่ เด้อโยมเด้อ เทศน์สั้นนั้นได้แก่การบรรยายคันแบบเว้าแสดงเข้าดอกเหตุผลเนื้อ มีอยู่หลายหลากล้นวิธีเทศน์ดอกนานา จังยืนที่เอิ้นปาฐกถาเทศนาดอกยืนเว้า บางทีฝูงดอกคนเฒ่า สอนลูกหลานเพิ่นกะเอิ้นว่าเทศน์ดอกแม่เอ๋ย บางทีนั่งธรรมาสน์เว้า เฮากะเอิ้นเทศนา เทศน์ผู้เดียวนั้นนา เอิ้นว่าเทศน์อานิสงส์ดอกแม่ใหญ่ คันเทศน์สององค์ เอิ้นปุจฉาเทศนาถามแก้ สักวาถามแง่ ปุจฉาเอิ้นว่าโจทย์ ปะระวาพื้นกะเอิ้นดอกว่าแก้ คันแปลเว้ากล่าวขยาย บางเทื่อองค์ที่สามดอกหยุดท้าย เอิ้นอนุปะระวาเทศนา คันสามองค์โจทย์ให้เห็นดอกเป็นบัณฑะ นั้นแม่นสูงเทศสั้น ฟังกันได้ง่ายๆ โยมพ่อเอ๋ย โยมแม่เอ๋ย แน ยวถืกใจดอกคนยาย นั่นแม่นการที่แล ละครเต็มดอกเติมแถมนะ คันพอออกเพิ่นได้กินเหล้าแก้ม กะแถมปีบดอกห้าเสียงเด้อ ฟังสำเนียงไพเราะ ซื่นกะใจในห้อง เทศน์ทำนองคันเสียงเปื้อน สะเทือนใจกะบางพ่อง น้ำตาน้องคันหลั่งหน้าแถมสะอื้นอังกระจายเด้อ คนโยมเอ๋ย แบบนี้เพิ่นกล่าวไว้ ว่าเป็นภาคสารพัน มีเทศน์กันดอกหลายแนว แอวกะถาดอกเสียงสอน เทศน์ละครเพิ่นกะอื่น ว่ากันไปดอกหลายแง่ บางกะว่าขีดแหลกคันตามพื้น ภาคสถานแม่ใหญ่เอ้ย เทศน์แหล่นี้ก็หากมีคันหลายด้าน เช่นพระเวสดอกชาดก เทศน์แหล่นี้ก็หากมีมากด้าน เช่นพระเวสดอกชาดก ตามใบลานได้สาธก โพลกันสมัยเขาเนิม ต่อมาเอาเพียงเล็กน้อย ขันหกองค์เทศน์เป็นหมู่ จั่งพวกเฮาได้ฮู้ คันเห็นแล้วสุประการเนิม หกกษัตริย์เพิ่นกะได้ดอกกล่าวตาน คือเรื่องเวสสันดร แม่ใหญ่เอ๋ย บางตัดทอนให้เหลือสามเทศนาดอกทรงเครื่อง เทศน์เป็นเสียงคันเป็นแหล่ คันเรียงก่อนก็ดาดดื่น โอ้ย เรื่องอื่นๆ นิทานธรรมะแทน เอามาแล้วประยุกต์กลอนนะ คุณได้เอกแอนฟอน ย้อนว่ามวลในคาถาดอกแม่ใหญ่เอ้ย โพธิสัตว์ปมาณิกา มวลสะออนกระจายได้เนือง อาหารใจหนอเพียงหน่อย บ่เหงาหงอยได้โสดซื่น สุมื้อนี้แนวมีกันดอกดาดดื่น กะคือการเทศน์เรื่องนิทาน พึงได้ตื่นตัว บางนิทานโยมกติว่าพระม่วง เทศน์ไปทั่วเกินคำพะนะแม่ใหญ่ แต่หมอลำกะยังอาย บัดยาย้ายได้หัวร้อนเนือ แนวบ่เคยเห็นพอ อิ่มละโอ นั้นบางผู้มวน นักปราชญ์เดินทานผู้รู้ คันเห็นแล้วนายสะเอียนเอ้ย นะติว่าเฮ็ดแปดเปื้อน บ่สูงเพศบรรพชิต พะนะแม่ใหญ่ พอได้เห็นกะเลยคิด บ่อยากฟังดอกธรรมซ้ำเด้อ ขำเลยกลายออกเป็นพลัมเด้อ คันเสดามาเปื้อนแปด แผดใส่เขา คันละเล่น คันลำเรื่องกะบ่ปานนะ บัดนี้ขอเรียนเชิญทุก าน ผู้เป็นปราชญ์ให้ตรองจิตดอกแน่เด้อ ถือว่าฝันไปนิด อย่าคิดหลายให้คลายกลุ้มเด้อ ไฟที่สุมกระใจเจ้า ฉันสิเอาน้ำออกพ่น มูลหมู่พาว่าให้ว่าหาย ให้หายสิ้นสวงกระใจนะ ขอให้ท่านนั้นได้ตั้งใจไม่ตรองตรึกดอกแน่เด้อ ฉันสิพาดอกล้ำลึกอดีตการให้ท่านพรเด้อ พร้อมให้ใจเจ้าบานชื่น คันกลับคืนสภาพเก่า ฟังสำเนาเสียอันเอื้อน ให้เป็นแล ซึ่งกระใจนั่นละเด้อ สาธาอยู่ นั่นเด้อ นี่ล่ะเด้อ จังว่าในตอนนี้เด้อ ฉันสิได้กล่าวเว้าคุณของแม่ดอกมารดาเด้อ โอ้ยเด้อน้อ ความเพิ่นเทศน์ดอกบอกว่า มวลนักปราชญ์เพิ่นเว้าว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้า เพิ่นก็ได้ตรัสไว้ คุณของพ่อน้องของแม่ อันแนวเปรียบดอกบ่อนใด อย่าลืมให้พ่อแม่เฮานะเด้อ โยมเด้อ คนเทศน์เพิ่นดอกกล่าวเว้า ว่ามีมากคักนักหนา เอาภูเขาเป็นปากกา เอาหน้าผาเป็นกระดาษ เอาน้ำในมหาสมุทรนั่นละเป็นหมึกว่า จารึกคุณคันสองไทยบ่หมดเสี้ยง เรื่องพระคุณนะ คุณโยมเอ๋ย ท่านผู้ฟังอย่าว่าวุ่นเด้อ ฉันสิกล่าวเป็นตอนตอนเด้อ คุณบิดรเด้อ อีกกับคุณมารดาสิกล่าวพรรณนาอันเด้อ เว้าตามทางที่จัดไว้ จาระนั้นเป็นสองอย่าง หนึ่ง ปรมัตถคุณ สอง อุปการคุณ ฉันสิได้ดอกกล่าวอ้าง ให้ฟังตอนหนึ่ง บนเสด็จนั่นละเด้อ สาธุ นาน ฟังตามเรื่อง กระแสเสียงอีสานเอ่ย เด้อโยมเด้อ ฟังถึงการเฉลย คุณผู้บังเกิดเกล้าขันสองเฒ่า พ่อแม่ชิงเอ่ยนะ ความเป็นจริงบ่อาจบรรยายได้ คุณเพิ่นหลายปานใด บ่สามารถสิชี้แจง บ่อาจสรรเนาะปันแบ่ง พระนานานับบ่ถ้วนประมวลฮู้ดอกเขตไทย มีแต่เพิ่นบอกไว้ขันในฝ่ายปรมัตถ์ จัดว่ามี 33 ได้ร่วมกันขันสรรสร้างเด้อ พวกโยมเอ๋ย ถามให้เฮาดอกเป็นราง ขันสมบูรณ์บ่บุบพร่อง โอ้ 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 ถามให้เฮาดอกเป็นราง ขันสมบูรณ์บ่บกพร่อง คุณของแม่ เพิ่นบอกว่า 12 21 นั่นเป็นของเด้อพ่อสร้าง พ่อสร้าง ได้แปลงร่างขันก่อขันเนื้อนะ เกิดจากสองพระนั้นได้สมสู่ จั่งเป็นไป เป็นปัจจัยวิธีทาง ทางก่อตัวให้เป็นร่าง น้ำสุกามของสองพระ ขันเป็นสารผสมส่วน โอ้ย คุณของพ่อ คุณคือน้ำกะทิกวน หรือน้ำนมแสกทาง ขันคืนไว ได้คุณเหนียวนะ แล้วเพิ่นกล่าวไว้ว่า คุณของแม่คือน้ำมันบักพร้าวเขียว หรือดังน้ำมันงา ทั้งสองมาผสมกัน หรือจั่งเกิดเป็นตัวได้เนื้อ คุณพ่อไปขันเป็นเนื้อ ผมขนเอ็นกระดูก อีกทั้งหนังขันเล็บแข้ว อันซุมเสื้อดอกธาตุแข็ง ถ้าสิกล่าวให้แจ้งแจ้ง มาคดภาคดอกภาษา อันเอิ้นว่าเกศาก็คือผม โลมังเนาะเป็นขน นักขาก็คือเล็บ ขันทันตาก็คือแข้ว ตะโจเอิ้นว่าหนัง มังสังเอิ้นว่าเนื้อ นักหารู้นั่นเอ็นอ่อนนี่ โอ้ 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 อัฐิแม่นกระดูกเด้อหลอน หลอนเด้อ อัฐิแม่นช่างเยื่อส่วนใน วักกังเอิ้นว่าม้ามหทัย เพิ่นเอิ้นว่าหัวใจ ยักกะนัง กิโลมะกัง ปิหะกัง ก็คือตับ พังผืด เอิ้นว่าไต คันตามเรื่องเนอะ เรียงต่อไป ขยายสิ ศัพท์บาลี ได้ตีแท้ องค์ ปาบ หาสัง อันตัง อันตะโคนัง อุทะริยัง กะริสัง มัทธะเก มัทธะลุงคัง ฟังคำแปลขยายไว้ แปลเป็นไทยว่าพวกปอด พวกไส้ใหญ่ หรือไส้น้อย อาหารใหม่ อาหารเก่า 23 พราหมณ์อย่างนี้เล่า เป็นซุมเสื้อดอกธาตุแข็งเด้อ เพิ่นหากได้กล่าวแจ้ง ว่าเกิดจากคนบิดา ส่วนว่าคนมารดา แม่เฮานั้นเป็นนางเด้อ ตามบาลีอันเดิมตั้ง ว่าปิดตังนั้นขึ้นก่อน เสมหัง ปุพโพ โลหิตัง เสโท เมโท อัสสุวาสา เขโล สิงคานิกา ละสิกา ขันมุดตังน้องต่อสอน เป็นซุมน้ำขันอ่อนอยู่ นะ แปลว่าดี สลีด เหงื่อมันข้น น้ำตาเอือดอกไขมัน น้ำลาย น้ำมูกไขคอ มูดก็คือกัน เป็นส่วนอาโปน้ำเนอ ตามตำนานที่ท่านเว้า มารดาเฮา 12 ส่วนเนอ ตามกระบวน คันแม่นสองเด้อท่านสร้าง คันสันรวม ได้ร่วมกันนะ บ่จังสันกะบ่เกิดดอกเป็นคน อาศัย เพราะอาศัยดอกคนพามจึงก่อตัวได้เป็นร่างเดิม ที่เว้ามาคือการอ้างถึงคนหนุ่มที่ปั้นแต่ง เอิ้นว่าปรมัตถคุณตามแสดง เทศนาน้อมบอกสิ หันมาแล้ว สู่ประการนั้นละเด้อ สาธุ นั้นเด้อ นี่ละเด้อ จังว่าอีกอันหนึ่ง ส่วนอุปการะคุณ ฉันสิได้กล่าวต้านให้ตั้งต่อขันฟังเอา เด้อโยมเด้อ ตั้งแต่หาวลืมตาออกมาแต่ตอนต้นเด้อ พ่อกับแม่สอง เป็นผู้สูงถนอมเลี้ยง อุปถัมภ์ป้อนมาเมื่อ อันความดีรอดความงาม พ่อแม่สอนหรือสั่งให้คันเป็นครั้งแรกปฐมเด้อ กลัวว่าเฮานั้นสิมอมเมอ เติบใหญ่แข็งแรง อาศัยแฮงคันสองเขือ พ่อแม่เพียรถนอมตุ้มมือเด้อ ทั้งสองเพียรดอกเอาอมเด้อ ถนอมมา จนว่าใหญ่ เห็นกำบอกให้ไต่หานพ่อกับแม่ คืนกะบ่น้องให้ตอง ได้ผลปองซอยถนอมนะ อีก ทั้งสองกะสังร้อง อีกทั้งสองสังพร้อม ให้เฮาอยู่ดอกในครอง เฮือนนั้นเปลี่ยนดอกคุณคุณ ทางก่อนไผทางบ้านเด้อ เอิ้นว่าบูรพาจารย์ เป็นผู้สิทธิ์ดอกสอนให้วิชาการทุกมุมแง่ สอนให้เอิ้นดอกว่าพ่อ สอนให้เอิ้นดอกว่าแม่ เฮากะยังอ้อยแออ้อยแอ ได้เฮียนเว้านั้นกล่าวขาน เพิ่นนั้นบ่ขี้คร้านสอนสั่งแต่ความดี ผิดกะตีดอกเหมือนครู ครอบอยากเห็นบุตรธิดา นั้นว่านอนนอสอนได้ ยามเมื่อไหวดอกพอเข้าโรงเรียนได้เขียนอ่าน โอ้ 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 ยามเมื่อไหวพอเข้า คันโรงเรียนโดดเขียนอ่าน พ่อกับแม่เพิ่นกะได้จัดการ ให้เฮาได้ดอกเข้าสัน เรียนรู้ดังหมู่เขา เฮาให้คุณได้กล่าวเว้า พ่อกับแม่ดอกหวังว่า เอาให้คุณได้กล่าวเว้า ว่าลูกมิ่งแหวนตระกูล จนสมบูรณ์ ดอกพอเพียงครูสุอันเพิ่นสรรไว้ สิเอาผัว หรือว่าสิเอาเมีย เพิ่นกะสรรดอกหาให้เสมอกันปันแต่ โอ้ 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 ทรัพย์สมบัติพ่อกับแม่ เพิ่นกะได้ปันแบ่งเสมอกัน ทุกทุกถ้วนจังควรยองยกพระคุณเอ้ย แม่นลูกเต้าสิก่อเรื่อง หานเดือดวุ่นถึงสิเฮ็ดให้โมโห ดีหรือชั่วกะลูกโต เพิ่นนับหายบ่ถือซ้ำเมิน เอิ้นว่าความเอิ้นว่าลา เห็นเป็นบุตรธิดา บ่ติขาเพียงแต่จม นี่ล่ะคือองค์พระภูมิของหมู่ลูกคันและเต้า พระครูเว้าเพิ่นสั่งสอนเด้อ ตามที่ท่านได้กล่าวสอน อันเป็นภาคทุติยา เรียกอุปการะคุณ ที่บิดาดอกมารดาได้ก่อทำนำศีล ลูกทั้งหลายนั้นเป็นหนี้บุญคุณของพ่อแม่ เพิ่นบ่ทวงกะตามแต่ ลูกทั้งหลายต้องรับรู้ ว่าควรโต้ตอบสนอง อย่าให้เท้าลูกต้องเอิ้นว่านิรคุณ โปรดใจบุญพร้อมสงสาร พ่อแม่เฮาผู้เพียรเลี้ยง บ่พอเพียงทานโสหย ให้เพียรแพงดอกฮักหอ เว้าเพิ่นแม่กับพ่อเพียงถนอม นอนลูกเต้าขันยามเฒ่าอยากเพิ่งพา นะ คือดังเฮาดอกหว่านกล้า พืชนอกะหวังผล ที่รถยนต์ หรือเรือพายนั่งสบายกว่าเดินย่ำเดิน มา อีดำ มันยังเห็นดอกคนเขา คนอื่นมามันกะเฮา โอ้ยเด้อน้อพ่อแม่เลี้ยง คันลูกเต้ากะหวังพึ่งได้พึ่งบุญ สาวบ่าววายแรกรุ่น บางผู้กะเหลือเกิน เลยบ่เดินดอกตามของพ่อแม่สอนดอกเอาไว้ ถามตามใจเจ้าของล้วน เพิ่นว่าบ่สมควร กับพันตินพวงดีทาง โอ้ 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 ถามมาลึงเด้อ ตึงต่าง คันแข็งขอบ่หย่อนยำนะ เถียงพ่อกับแม่อีกซ้ำ หรือบ่ห้ามดอกเห็นคน บาปหรือบุญกะตามที โลดย่างหนีดอกไปจอย เหลียวคืนหลัง ยามเหลียวหลังคืนมาปล่อย ว่านางตายแท้เฒ่าห่าง โอ้ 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 โยมเอ้ยโยม พวกมันปีนน้อยจังสิ แม่นมีบ่ พ่อกระโยม แม่กระโยม นั่นละเด้อ สาธุ โย จงจำไว้